హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు పల్నాడు రుచులు. ఇవాళ చేసే రెసిపీ అల్లం టీ. ఈ అల్లం టీ ఎలా ప్రిపేర్ చేసుకోవాలి ఇప్పుడు నేను మీకు చేసి చూపిస్తాను. ముందుగా స్టవ్ ఆన్ చేసుకొని ఒక గిన్నె పెట్టుకోవాలండి. ఒక గిన్నెలో ఒక గ్లాస్ వాటర్ తీసుకోవాలి. ఈ వాటర్ మరుగుతూ ఉన్నప్పుడు మనం 3 ఇలాచి 2 అల్లం ముక్కలు ఇలా చిక్కు తీసుకొని ముక్కలు కట్ చేసుకోవాలి. వీటిని ఒక చిన్న రోట్లో ఇలా దంచుకోవాలండి. మీ దగ్గర రోలు లేకపోతే మిక్సీలో కచ్చపచ్చగా మిక్సీ పట్టుకోండి. ఇలా దంచుకున్న దాన్ని మనం మరుగుతున్న వాటర్లోకి వేసుకోవాలి. 2 టేబుల్ స్పూన్స్ టీ పొడి వేసుకోవాలండి. మీ ఏ టీ పొడి అయినా యూజ్ చేసుకోవచ్చు. ఇది అది అనే అవసరం లేదు, మీ దగ్గర ఏది ఉంటే అది వేసుకోవచ్చు. ఈ టీ పొడి కూడా వేసుకున్నాక ఇది బాగా మరిగించుకోవాలి. ఇలా మరుగుతున్నప్పుడే మనకి టేస్ట్కి తగ్గట్టుగా షుగర్ వేసుకోవాలండి. ఇప్పుడు ఒక గ్లాస్ పాలు తీసుకుందాం. గ్లాస్ కంటే కొంచెం తక్కువే తీసుకోండి. గ్లాస్ వాటర్ తీసుకున్నాను కదా, నేను గ్లాస్ కంటే తక్కువ పాలు తీసుకున్నాను. మీరు కావాలనుకుంటే కొంచెం పాలు ఎక్కువ పోసుకోవచ్చు. ఈ పాలు కూడా పోసుకున్నాక టీ బాగా మరిగించుకోవాలండి మీడియం మంట మీద. మనకి టీ ఎంత మరిగితే అంత టేస్ట్ వస్తుందండి. ఇలా మరిగించుకొని మనం వీటిని ఒక గ్లాస్లోకి ముందుగానే వడకట్టుకొని ఇప్పుడు కప్పుల్లోకి తీసుకొని సర్వ్ చేసుకుందాం. మనకి చలికాలంలో ఈ అల్లం టీ తాగితే చాలా బాగుంటుందండి. గొంతు నొప్పి, జలుబు ఇలాంటివి ఉన్నా తగ్గిపోతాయి. చాలా సింపుల్గా ప్రిపేర్ చేసుకోవచ్చు. మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.